오늘은 정말 간단한 치즈 김치밥입니다. 전자레인지로 2분이면 충분해요. 밥 한 공기에 김치를 잘게 썰어서 넣고 간장 조금, 참기름 한 방울 넣어주세요. 잘 섞어준 다음 위에 치즈 한 장 올립니다. 전자레인지에 넣고 2분 돌리면 더 치즈가 녹으면서 정말 맛있게 됩니다. 김치의 감칠맛에 치즈까지 더해져서 이거 한 그릇 순식간에 사라집니다. 간단한데 정말 맛있어요. 이 영상이 도움되셨다면 구독 눌러주세요.